బిర్యానీ చాలా బాగుంది. షాండార్. ఇదే నీ ఆఖరి బిర్యానీ. ఇది తినేసాక నేను చంపేస్తాను. You are out of order, Surya! Out of order means out of the army. ఒక మనిషి సమాజంలో బ్రతకాలంటే ఫ్యామిలీ, కెరియర్, ఫ్రెండ్స్, లవ్ ఇవన్నీ కనీసం ఉండాలి. నాకు కోపం వచ్చినప్పుడు బూతులు వస్తాయి, మంత్రాలు రావు. ఇంతమంది చెప్తున్నారు కదా, నీ ప్రాబ్లం గురించి నీకు అర్థమవుతుందా? క్యారెక్టర్ వదిలేయటం అంటే ప్రాణాలు వదిలేయటమే. చావు రాకముందు చచ్చిపోవడమే. ఏం కావాలా నీకు? ఇండియా కావాలి, ఇచ్చే.